哈
的话语，上帝的灵，你就一起站着。是的，上帝的平安，上帝的喜乐，永远都与你们每一个人同在。将今天所有聚会，用这首亲眼看见你来享受上帝的同在。Kutsua, namasan madwa, ada, tuata, sika, tumutulan na,
做厝啊，平常咱若是所在做李林的啦平安基金会，安尼是讲有发出一点在厝周报嘛提玛丽的传话单，来真咱是伊提来做的来真那呀，我Nusoni, dari jenah pacunana, pintamana, dia nau di kita sana sesukai, bila dabai, amana sini pegawai nuatsina sekamiten, namu kepada leten tuata, sini kayangan tuatsina, kami kami 一起用金钱的心、爱主的心、渴慕的心，来到上帝面前，预备。所有的一切就是要荣耀归神，我们低头来默祷。天下当向耶和华欢呼，你们当乐意侍奉耶和华，当向他歌唱。Ai kacawananga kalawau tua smas pasir vanua iskau tua smas senayua semaladalan sma dia ayau dai madu Jadi Samparabanci打snai tua bahasa Musa， 我们一同站立赞美。
Nangwa nu ayaya sedala basu ngadan anak kazalai kemasi miri pada miri ini mau malashu liwan asu penora asu pasli su kalabutan kaitan na su anak di Yesus Kristus asu binasa kecauan manasika nas pangalaman itiayaw tanusuna na malalay kisah silang tuai teribabaw atwa sui mazamen ikiukai atungers mamparabat tanusuna na tinas isyuka masu tumiyang ito na simpasaliban na anak hai tanusud ito mana na semua asli kuya mali ayam na malawa sa kamatsmas su papuji kangan namin tuan na sibalan na kisah silang na tunggal ay tuan na piniti ayaw tanusuna na tunggal na sumuko mali aurishu kita tahu namen suah jikam. Berapa kita itu mereka suara ka masih ada. Itu namanya tu suah baru. Seluruhnya madu dan sen. Auri pas malam apa tu sukai. Tu nama tainu amana su baru ngasu kini namen. Auri na piniti ayam asu na dengar auri susah sekolah na kita balik padaroy tu asu warung tu asu pajatkan mali ayam na masalah turisu pinaputit sulan urisu kinangat tu mana su pitsulan at semas Saudi nama kanyat melibar tua sukai. Anak ini keayaban dan nusun. Uri usi talamu kipabarangan. Aku masih magila pada masumong. Uri mana marwa inuri pinakatanggadan ni Yesus Kristus. Amen. Amen. Ta celaka batas pada tegala-gala ay suwa peji inade tuas pada puluh atau pitu tuas pada puluh atau siba aurita syukuri itu ijaya pada puluh sunatan 我们一起来到我们的教主文要跟我们平安基金会的弟兄姐妹们说明我们是以主语为主，以主语为主。那我们的教读文也是用主语。那你手边如果有圣诗，也就是在我们的页数，在47到49页Nui janga ikna patagila sumupu di desa sa Barayan kita pilih lau alay-alay.
Tagiri pagayabayan. Lima Magaya Ipa Yamaw Ta Namasang Karabasa Masman Adi Jua Namaya Kay Maluhi Kacawan Atau Tamua Pasaban Imam Laban As Wa Marga Biduan Kedangan suku Yamato do Bida Bidai Iwa Nadan Israel aku sunnah ngardengeun hanuan Babu Ijuan Nama Rudai Cao Cao Uri sumukuiden tua kai ma na sauli aku putua wa dama tutubo ilo sa te ayabu. Lai chori ka sasukui na kai nga tumai tua tau tika ni maruku. Tapua sunadan sepata pua tu rumah kerana ketuari makua tu rusta keren.他们来到耶利哥，当耶稣与他们的门徒和一大群离开耶利哥的时候，有一个盲人以底买的儿子巴底买坐在路边讨饭。他一听说是拿撒勒的耶稣，就喊说：“大卫之子耶稣啊，可怜我吧！”许多人责备他，叫他不要作声。可是他更大声喊叫：“大卫之子啊，可怜我吧！”耶稣就站住，说：“叫他过来。”他们就对盲人说：“你放心起来，他叫你。”盲人马上扔掉外衣，跳起来，走到耶稣跟前。耶稣问他：“你要我为你做什么？”盲人回答：“老师，我要能看见。”耶稣说：“去吧，你的信心治好你了。”盲人立刻能看见，就跟随耶稣走了。这是神的话。阿门。Baik, malu anak hadiah Yesus Liku. Kau memang anak masih Liku Yesus. Ketua salah
Ketua Guru Navas nama Guru Nanu Zuaza Mavusat Walai Alak ni Dimayu di Pal Dimayu Nanu Mila di kata jangan di Ciancia ke Manda ku semua riba-riba di Yesus asal Nazari masih azrabat ibu na usul isu na bibiri ni dari orang agak ayah lalu Marisan ayai madu wa guru caca nagwa pada pasi rasa sahamaya ibu isuna dari diri ni dari orang agak ayah lalu sikit di Yesus sa ibu dulu ayau madu ayah Kai boy nasa nasa nadu dulu karena saru kamu kasaru uzai dulu ayah manusul di Yesus ayah simulis kawan mabisa sa kasar pagdirimu sa jua da Yesus ay hoy matu ni Yesus dusu saina sun tua su kudai ayai kemulat jua agsa lakuni sisi saringat dan tu semua rumah ayah anu liu di Yesus yamadu sau azua su sarua dua semas mabana su si temen nuar ayah au masu usanga isa niuni sa vai kiciu da Yesus来触看ますます。Dengar pujikan.
Ila kinarban maksnas, anasin kutoke maksnas, napakatawa sinaya sebenarnya saya suah tadi di si pagoda bertamu si di karera si 愿上帝的恩惠，上帝的圣灵，充满在我们当中。Kena kini sebenarnya nak dia kawan semas dan Suriwati dia tu dia kena betul dia. Mari-mari kini wak kena semas sini penelitian sini kuliah dari tu orang ajikan. Dah betul-betul marwah tu ada semas. Mari-mari juga ada 牧师，ada 小会。那makanya kaya di Maui tu mama zaman做事工报告，爱做这个对讲呢，屏东政府中心的呀，也是总会的属下的机构哦。那少呢，我们的主任会很详细的分享在做的新生案，因为在大政府中心度，今嘛的新生案你说，那也跟那三年啊给家来，那少呢的给家来一点哦。Jawab-jawab, mari-mari. Actually masing-masing itu ada sinopwa, sisio ada sauni. Boleh marpa, boleh pisau-pisau itu ada. Ini ada majemua Jepang, aitua nidang ni maju, aitua kaburi ni maju noya. Nah, semua majalah so. Boleh itu nama marpa, boleh pisau-pisau. Nah, 这段圣经大家都很熟悉哦。如果是我的话，我的经验是。从主日学的时候，我都已经记得，我已经都听过好几遍，这一段圣经的所谓的故事或是神迹哦，我相信在座的弟兄姐妹也都很清楚。然后我们那王阿达都不要讲他们西马的多大新农国西修马尔巴布比索，哎呀多爱做生生啊。那前面的多政府中心了呀，去来，去把你啥个大家那么阿拉炒哦，我们台东讲那么阿拉呀们大家，今年那么就话去哪里，你讲那么阿拉呀们哦，去来带做那么阿拉炒，爱做政府中心，所以他就按条方，到现在把干都把阿万做爱做细修。Kita nama pula tanah merah di mana majemua, di mana pinasabilan ta namuan, tua sulimata, tua pisor, tara nekat mungkin mana tara nekat. Ini nama majemua itu, ini nama asolung itu, mapula ta cau ya kuat. Masing-masing itu ta sinopwa sisyo, kemudian itu tu sinan pajang arah baci dan nuat semat. Kemudian itu masih tu sisyo tu no pacuna cima stua su kakabria no pacuna cima stua nida nisun ni tapi nama pula tada sinam bara baca sinan tada baba oleh kena marpa pisu lah di mana pangkat tu jual jika kai ai jual sisyo mana lu家所会呢，那么是大家新农把大家嘛中按整个程序或者是整个脉络lu家把出呢。爱做的嘛多mabuca早，那什么的微信no pinam的微信哦，第46节，那什么的什么那么是第马六，那没了一人，你们在路旁呀，人家没家边你到伊拉家哎呀，这道理他打，爱做的嘛多mabuca，우리 nama pa ayaya raba saya tua, ada kamari maju, ada pina ada ini nadwa, pina ada narawa ada ini nadwa. Sampai aiswa di majwa ada, lu kemasawan itu nak kita menang, tara sepatya yang nama, tara sepasa pidana, tua uri nama pa ayaya di maju, uri tinara kutian nua cau di maju. 可是很可惜的地方，如果讲比较俗的话哦，他很可怜哦。一定要那么把叔叔的把阿的
今仔的古典，伊安那嘛把叔叔，伊嘛在带转，伊嘛就马路上，变成那什么灵性的马路，把人们都拉拉个出来乱吵吵，把人们都拉拉个乱吵吵，你说的马路啊去恰恰，你说的马路啊，可嘛不搞不，这样不多去那啥嘛，nu tak kacawan na kinum na semarin simarawa. Baik di pawarai dan mungkin oh, lupa kena main doang asal ini ada kicia-cia tahu, 我不知道你的反应会如何。如果我们平常看见这么多讨饭的，刚刚那个圣经说马布扎迪马有讨饭那也蛮的。lu secara mereka tanah maya tuan, kita baru bawa cau-cau, nama kuda suharu, nama kuda ni sudah 第一个反应，lu pasun tada nama tuan kicia-cia. Sudah pasun ni dari tuan di maju, di ban di mai ada di maju, kinarin dia, ada sini pakai kuda di maju. 真的，如果用世俗的眼光去看的话，他真的是很可怜。 他真的是不完美的转底马路哦，那你们叫平纳林点样是不完美，好像是不完整的一个人，爱转底巴底麦路把这里点掉。那更可怜的地方哦，因为去恰底马路掉了，不见得都马把叔叔底马路平纳萨利亚底马路，可能有的时候他会吃不饱，把人顶呀那么多底马路。 或者是可能他有很多的所谓的欠缺了哦，ada kina udah menimayu, kina salingan menimayu, tara liam saka ini apa susu no kinu teman. Mana si kanu pasunan dai jua timayu, saling si mana baca no pasunan dai jua timayu, ayat jua timayu, dai anak madimua timayu, ayat jua timayu, dai anak macung timayu. 那什么一个性，哎呀，那品能不能？所以我们从他的身上去看的时候，我再说一遍，他是不完美的，他不是很完整的。伊安那马林瓦迪马鲁，所以那是马林性迪马鲁。可是在亚巴苏呢，哎这段第47节，什么是爱抓所谓的美好的机会？ 是这种迪马鲁来抓所谓的好消息，福音来了，还抓迪马鲁奇恰恰，那什么灵性？哎呀呀，那少年讲话，拜他遇到是这种迪马鲁来抓很好的机会，但不来来抓机会不要老啥，人家是你妈有，人家是爱抓机会你妈有。 那我们也很感谢上帝。哎，这地方有，哎，这地方有马布场，亚瓜唯一啊，我自己的判断哦，他唯一啊，你们有马布安的包，他可以说话。ini ama buca, itu ini ama umur di mana? Lupa sudah antai tua makanya di mana dia mau jauh. Maka dia mahu kiai wan tua kasari mesimuan, ayah ya di mana ibu, maka说哪一路？我自己在读圣经的时候，我就说感谢上帝。虽然他眼瞎看不到，可是我就说真的是你们唯一的盼望，在他能说话呀。我那都是你搞干部的，玛利亚起码是马盖亚一亩地马路。 ini ama uca, ini ama umur di mana? Ayah anak kita mana? 所以刚才我说18的机会18的做机会比较多，给一万给几万在耶稣的马路，他当然第一个机会要把握住。人家现在拿在你马路就摸啥个？到第17节的下半段说，你马路是你马路反定。 kiai buat di malu, jemau jauh di malu, itu kan juga jemau jauh ya, jemau jauh di malu, dia apa? 可怜我呀的，一里马路，baik kasar ini simuan来，可
可是第一次耶稣没有停住哦。你们看圣经的时候就应该知道哦。亚马努拉面实际上有你耶稣大家是掉完的马路，然后在阿里罗巴村带出来的马路玛雅伊布我的意思是说，很多的众人哦，听到在抓你妈的喊叫声的时候，他们的意思是说，玛雅伊布的意思就是说不要叫，不要喊叫的意思啦。可是在抓你妈的马布产的哦，很坚持呢。按照地方的马布产的哦。罗马亚怎么叫罗马亚走地嘛？他越发大声喊叫啊！大把是阿在地方义务都第四个大卫阿在移民莫德罗那一步，第四个第一是基督徒呀，伊人民给大家是一样的，拜卡萨利是无安的，哎呀地方怎么叫？就他抓住了这个机会，斯拉跟他都以耶稣的什么利马的解药，他利马就渴慕沙利曼利马鲁，乌沙曼利马鲁，可以从他的喊叫声知道更容易整顿，那么他抓到乌沙曼利马鲁。现在利马说乌沙曼多把斯利解药，弄把这里整带抓洗修。在这样是研究我自己弄研究带出来的嘛，按照地方就无产把地嘛，一个比那如果你马路条路多，只有一个阿明的耶稣基督哪个呀？阿门领导乱啊！这个是我在读这一段圣经的时候，给我一个感动，说按照他妈该地方就坚持地嘛，大声喊叫，一段地方就辛苦，一段地方就傻乱。大卫的子孙可怜我吧！哎呀，地方就讲我你讲有你七个人嘛，多的话，你那地那干多，是吧？都爱做地方就，根本就妈妈的，都阿明的耶稣阿妈给他80人，干嘛出单了嘛？他说辛苦你妈的，干嘛出地嘛就单了嘛？他说不然嘛的，三年干你妈就很辛苦，加上你辛苦哎呀，地嘛就冇掉掉。no pasu ni ken dai chua binasari ba de ma de no pasu ni ken dai chua de wa抓到这个机会跟我把地嘛有带出机会给我，一段的是不是你把山叫了吧？真那有好的马萨山的伊布的耶稣大家塞来的嘛用，叫他过来呀伊。是这个的耶稣杀伊瓦们都说，跟着要阿家地马路，哎呀，阿家阿里，那么呀大家一年那么10万的有，嘛都说他叫你啦，哎呀，如果用我们的平常的话他叫你啦，我也要走开，那么大家一年听鲁巴的开的，把主念的。按照反应乱走状，我再讲一次，然后当耶稣站着站立，然后说你叫他过来，哎呀喂，民众的众人的反应就是说他叫你了，哎呀，跟着呀地马路，哎呀伊米条，如果说你真带出去哎，我走状那么呀大家那么不长啊。那么大家kan kita bara kan usari sian dia所以keluar ya di maju ayat掉了那个把你maju上为你maju min dulu ayat的一面段这个把这里跟带出细心嘛的三就叫把我很感动的特别是耶稣说了一句话我要为你做什么呀？本来就没来做拜的，办人办家路，去那里大家是弄过事，就大家过来了，然后是那个晒掉那个马龙麻烦的走打。如果我们教会的弟兄姐妹都能阿妈该跟他们都说，我能为你做什么？那么就是把弟兄姐妹
你说猫猫，你说那巴路，你说马比也叫叫来，你说马比也赛就那一无损大家，我能为你做什么？安那说给他萨利亚说多来说来，多么一句安定的话，多么一句安慰的话，多么一句带鼓励激励的一句话。我要能为你做什么？哎，出大家给我们人我就讲，所以把春的耶稣的地方就无常，上的是你一万，但嘛就要我为你做什么？阿听嘛就嘛无常的阿妈呀听嘛就我要能看见来，多喜修。拉波尼，我要能看见那，在伊米亚拉波尼心里把开了多，乌巴鲁，乌比索，在规国，比那拉文大多，在伊米马鲁，所以伊米的马鲁大家，我要能看见伊米的马鲁大家，我要那么成本把出在带上开。Pinakacuan ni madu tapa ayaya tuar pujan ayana sini ayah dalam ni madu masyarakat. 然后你我要能看进来，在心事ayah sini ayah. Makanya anak makanya semua的ayah di madu ini. 很具体的告诉耶稣阿尼玛的需求很具体的说我要看进来。Ini adalah percaya di mana ibu. Nah, kemudian nama ibu di mana dia bahwa saringan tua pacun, saringan tua semuanya ayat di mana ibu. 来到pacun ini dan tua Yesus 的回答说：“你去吧，你的信心救了你爱。” pacun ini tua sini ibu ni Yesus itu 52节，他说辛苦，他说杀完。马拉苏西尼干嘛把12ayat 52节的下半段是说立刻看见他的灵，把见到了细秀。还说是杀完马苏西尼干嘛把12ayat 的耶稣一模，这么个的手留你，把这里手留你，ada di mana mahuca ayat ini semua gedang di maju maka yang pacun di maju 按照圣经的记载，那把圣经点在第52节当，玛雅di maju， 他就跟随耶稣来。Ini anda kada pinaka kuda ni maju tuan, ukuda di maju maraba, ukuda di maju jemur remi buaya. Ani maju ada di maju mabuca。也是一样的，具体的表现是 vai， 按照 vai， 按照行动，按照动作vai kita ciuran dari Yesus ya。那么三代家的baca jual， 答对，用kemasawan ini kan membuat dia maju menguat mati betul， 可能该jual mati maju， barang tu mereka maju barang tu mari jadi cuaca sama dia ni maju dapat ini。ada di maju sama pasir条，把来罗万的maju的外法跟随耶稣，还要在他喜讯中呢。这来做喜讯嘛的，那叫把中呢，上的叫给多瑞呢，嘛的，要抓住机会。你知道吗？不要在灵命上，我们也是不完美的，在灵命上有很多的软弱跟不足。所以我不敢说我是十全十美，我不敢讲。我常常会说我是软弱的人，我是不足，我有很多的不足。我相信在座的弟兄姐妹也跟我一样。你知道吗？不要在灵命上，特别是在灵命的这一段旅程里面，你也有不足的地方，我也有不足的地方。你不完美，我也不完美。可是，亲爱的弟兄姐妹，你一定要记得，上帝的爱透过耶稣爱你，他
耶稣要为你停下来，耶稣要为你停下来，问你说：“我能为你做什么？”哎，你知道吗？不要讲马了，对不对？你说讲保罗讲的，作为别的今天第二วัน多什么？两个讲什么了？马了วัน你马了。Akhirnya你诺什么？Akhirnya你耶稣他要为你停下来哦。Masa tisu kuli semua kerja Yesus tu apa sein tanah suntuk. Air, masukin salima. Air masukin usah. Air， 这个是耶稣对你对我的爱。哎，就第二个你耶稣等于讲。哎，今嘛的当你的那，我希望的那以后，我们要那叫保罗等多讲今天第二文多讲到什么？拜把出来在做地方就嘛不长。哎，做地方就嘛不长，说保罗等你妈有人的手里的话，没有被拦阻那走端，没有什么叫，没有什么叫没有，那什么没有地方有的。在灵命上，在信仰的旅程当中也一样，我们也会遇到各样不同的拦阻，甚至是试炼。就像这个爱做节马的马牧场，他许多人责备他，许多人就说不要再喊叫了，可是他越发大声的喊叫啊！亲爱的弟兄姐妹，信仰的旅程里面也有很多的拦阻。ada kemudahan pasal sedikit kemudahan ayat itu maka ayat itu nama cawa puding semua kemudahan itu cawa dia malah baca setengah cawa kemudahan ya tuan boleh mata dulu itu tuan umatnya nama tahu ada pasal sebut-sebungan tu soal ijaranan ini tu tak kira-kira tu tak cuma zaman isakamaya。我很大声讲这一句话哦，在哪里撒玛利亚？在这个旅程里面，我们要讲kemudah ya kan sunafana dengan mereka kasih karunia kan, baik kisah Samaria, jangan Samaria, namanya kecuali timah dua mabusa，越发大声喊叫爱，ayat tajwid，ayat ini，那做的kaki turun，baru kita baca。ada di lihat最后一个，爱说timah dua ama pas，另外做timah dua mabusa，那一段的少女，她立刻跟随耶稣来。那么聊到，也是在提醒教导我们了。按照这新闻的少罗里边话什么？ini akai sapamaya, jawa-jawa ilu anak mata dua paling tu pasal cuangan. Ai tu jadi ni keawan kuat mas, ai tu jadi samulia. Ini akai sapamaya ni. Ada tema dua malu sawu yang ada saya tu tema dua ilu, saya tu tema dua mau jawab apa paculi. Ada sini jauh-jauh di maju, ada lima di maju, pinara juga di maju, tak 跟随而已。这样的移民呢，我不是marah-marah dan bijak. Tu soal baiklah karena itu nak kisah muda-muda dia tu ada kamar semas. Nai orang Saudi zamari sakama ya, yang Saudi. Dapat adalah masa dari dia utas itu turun dan maya kai sakama ya ayah dan ini. Nah, aku ada kai sakama ya kemudah ini apa dari bulan Tuhan yang maju行动。今天巴鲁加鲁巴拉留完端尼马多行为，你看的叔叔当然蛮多而已。雅各很清楚告诉我们呢，爱专家辛苦，但爱在专家辛苦，你按那妈妈我也会，你看的叔叔当然蛮多而已。所以爱专家信心，爱专家跟他辛苦，一定也要化为行动跟具体的行为啊，而不是喊叫而已。Awan so ada kitului na kamasima le tua da sinokua sisio. Bila kini sineri tentua tak benua tak kamal semal, boleh tua ita rusa ada sini kapu piso tua tak kini tiawan tua tak semal. 现在我们要请陈主任来做事工报告，大家今天要马上来做事工报告，还得做引信来做我们的团队，都包含在牧师的分享，所以。那么以我们讲了有2万套，我们请陈主任来做施工报告。谢谢王牧师。
还有我们教会敬爱的我们总牧师、陈牧师，还有我们所有的长职弟兄姐妹，同工大家平安。平安。非常感谢教会又再次接纳我们过来。其实呢，在我们屏东的团队来到我们的屏东做服务，已经8月1号就14年了。那其实，在我们最欠缺、最需要的时候，感谢我们北业教会，我们永远不会忘记，在我们最欠缺的时候，你们那时候就奉献了1笔10万块给我们中心。那我们平安基金会的团队在屏东的服务呢，我们虽然是长老教会所属的社福机构，但是我们都是要财务独立。所以我们屏东就是一来到屏东服务的时候，是我们就总会给我的20万，就说那是你的周转金，其他的都要我们自己想办法。但是我们从一个标案360万开始，其实都是欠缺的。很多钱是欠缺，但是我们相信上帝的恩典，上帝是丰富的，所以我们也经历了在这10几年来，经历上帝很满满的恩惠恩典，很多人帮助我们，尤其我们北业教会那时候的及时雨，非常的感谢，再次代表平安基金会屏东的团队，谢谢大家。那我们也感谢，就是总会有邀请，尤其是我们台湾中会所属的教会，还有卢凯中会，还有屏东中会，都成为我们的帮助。那这些年来，也就是有你们有弟兄姐妹为我们的祷告，为我们代祷，所以我们能够走到今天。我们现在同工从14年前的3位，到现在有11位。那360万的标案，后来有2个大标案。到现在我们大概1年的预算要2000万，感谢主，没有我们的恩典带领，没有今天的我们，但是我们还是不足，我们一直往前。所以刚刚牧师有提到，耶稣跟巴比买说：“我能够为你做什么？”就是14年前为什么来这里？有时候想想，我都深信这是上帝差派我们在这边。全台湾120万人口的生长者，到现在屏东大概都是维持5万左右。我们也一直在思考这句话：我们能够在这里为我们的服务对象做什么？因为我们能力还是有限。然后好撒玛利亚人的故事也告诉我们，我们看见需要的人，我们是不是也能够去看见他们需要，成为他们的好邻舍？所以我们也愿意，也期待。真的能够照耶稣所说的，我们能够去照样行，去成为他们的好邻舍。对于身旁需要帮助的人，我们要看见，我们要放在心里。那我们屏东呢，其实屏东县身心障碍福利服务中心，这个是县政府的大楼，它委托我们去经营管理，所以我们有在屏东是2个标案。除了做这样子的管事的管理，还要办很多活动，然后要促进身障者，让他们找回尊严、自信之外呢，我们也看见一个直接服务的工作这是我们的大楼。我想在座的弟兄姐妹有到那边去过如果有经过屏东市，欢迎来找我们。那我们在那里呢，对于这个身心障碍的法定服务项目呢，政府我们那个单位，我们那栋大楼里面不是只有我们我们总共有9个单位都在里面。那像我们平安基金会所服务的对象，像高雄也有一个身障中心，也是高雄市政府，以前是高雄县政府，现在是高雄市政府委托的。那一栋大楼全部的服务方案都是平安基金会自己做。那屏东的方式就是比较不一样，我们里面呢就还有其他的单位进驻，所以我们的经营管理会比较困难一点那我们在那边就是到底能够做什么？我们就看见其实有些身障者，也许18岁以上之后离开学校要走进社区，还是会有一些困难。所以我们看见18岁以上在家走不出来的身障朋友，但是他们对生活跟你我一样，都觉得我对自己的生活有想象，但是没有人帮助我，没有人帮我推轮椅，没有人陪伴我，我可能看不见，我可能无法走路，那他们怎么跟社会做接触？所以我们又承接了一个计划，就是直接去服务的服务对象。那我们就是培训一群人，就像我们今天来的团队，我们也是都是培训的身障者，他们成为同台支持员，他们跟我们社工
还有我们培训一群叫做个人助理的人，一起去帮助在家走不出来，他们愿意出来，那只是需要社会的支持。那我们这个计划就是叫做身障者的自立生活支持。那自立生活支持，其实有时候我们对生活，今天大家来到教会，穿什么，早上要吃什么，我们都可以决定。但是我们的服务对象，有时候他们的生活是由家人或是别人来决定，甚至有人是说送餐，他就是送个便当，送来你就吃。他们也很想不吃便当，好想吃炒饭、炒面等等。他们就是这么小小的生活上的一个需求，如果没有人来协助、来支持，他们还是生活就是都是别人在掌管。所以我们期待透过这个计划，透过我们大家的一个服务的介入，真的能够让我们的服务对象能够改变他们生活品质，然后找回自己的自主权，成为自己生命的主人。这就是我们两大目标。那目标是什么？其实我们真的很期待，就是也是让我们的身障朋友可以有尊严、有自信，能够自由，跟你我一样在社区生活。所以我们感谢教会今天这样，我想到，以前来好像是有楼梯，后来说，其实是从后面有斜坡，所以我们的伙伴坐轮椅还是可以顺利进来。这个就是环境的一个改变，友善之后，其实身障者可以跟你我一样，都可以到各个地方去。好，所以我们从这样子这个服务，就是做个案管理服务，从开始的个位数，到现在我们超过150位的服务对象，实际在使用服务的，其实服务的都超过200-300人，但是呢，真正使用服务的150位左右，然后我们每年都要成长20%，所以我们的人真的工作很多，但是我们人也很少。好，那真的这部分就希望弟兄姐妹为我们带导，为我们的团队带导。所以我们也在这边尽力的去看见，其实身障者跟你我一样都有潜能，我们就是要支持，给他们机会，他们是可以发展他们的才华。所以我们也办很多培力训练，办一些团体活动，甚至到社区宣导。宣导什么？就像今天来这边，也要希望大家能够更理解，身障者跟你我一样，也许他看不见、听不到。不能走路，可是他们的权利都是一样，人权都是同样重要的。好，所以我们去做社区平权的宣导，然后也到各教会有这样的一个机会能够来请来报告。我们期望能够让他们的生活、生命是不一样的。就像很简单办一个骑马的活动，我们就改变一个姐姐她的好像是她说她在地上爬了好多年之后才开始坐轮椅。然后他在60几岁那时候跟我们参加活动，他说他一直很羡慕我们用双脚走路的人，你们走路的感觉是什么？他说我从小就在地上爬，我都好羡慕你们2只脚怎么走路，那个感觉是什么？当办完这个骑马活动，被我们抬上马背上，马在开始行走的时候，他就分享。我这辈子活了这么久，我终于理解你们2只脚走路的感觉，应该就像马，它在马背上往前走的感觉。所以就是这小小的，我们觉得很正常，走路看得见、听得到，可是对有些人是这么的遥不可及。但是我们希望就是能够找回身障人的尊严跟自信。我们做的很渺小，但是你看看像这个话，我们也不知道说原来有一个姐姐，她10年没有走出她的家门，因为我们服务的介入，我们的身障朋友啦、同台支持员介入，还有个人助理的服务，才知道她那么会画图，然后她都是用手，那她是怎样的一双手呢？扭曲变形的手，一笔一画，忍着疼痛画出刚刚的画，所以。在他60几年的人生，虽然他现在离开我们，但是他在生命的前几年，我们的服务介入，他生命是不一样。甚至于他终于知道，原来是可以申请电动轮椅，原来可以参加集训，原来他是有能力考上街头艺人，很不容易的一件事。好，那我们也看见很多不可能的事情。那感谢主的恩典，给我们一个机会，帮我们拿到国外的经费。那长老教会是世界传道会的会员，
当那一年要推这个身障的主题，我们也是很勇敢的提出计划，感谢主，就是让我们得到200万。但是3年后要有一个成果，我们在这年几乎把它200万放大为300多万，也在这当中，我们看见我们很多伙伴非常认真的去活出他自己，甚至今天我们这位的女朋友郑佑成先生，也就是因为参加这样的活动，被我们所合作的舞团延揽为专业舞者到欧洲、到美国去表演。我们这位大哥那个佑成大哥，他现在当阿公了，他从来没有想过，他以为一辈子就是在邮局前面卖彩券，竟然能够有机会站上国际舞台，这是上帝的恩典。当然也是他个人的努力。他那时候要来参加，还说被爸爸妈妈因为年纪大说你不去卖彩券赚钱，你去跳什么舞，你去演什么戏？可是后来就看到他爸妈非常满足的笑容。就是我们相信上帝都一步一步在带领我们每个人有不同的计划。那在这个过程当中，我们也感谢主，我们甚至透过计划还有帮助到很远方国家的特教学校，这些都是上帝的一个计划掌握当中。我们真的不知道我们能力这么小能够做什么，但是一路走来，真的觉得有时候会觉得起鸡皮疙瘩，因为上帝的恩典满满的，我们都还没有说出口的时候，上帝都知道我们的需要是什么。所以有时候觉得一个人，像身障朋友，他们会被政府列为因为要福利的一个取得，所以要列为分成8类然后也提供很多福利，但是基本上甚至于接轨国际的公约去保障他们，但是他们生活处境能不能好一点？有些人还是到不了他想去的地方。光是琉璃桥，我们有一次去我们的幼城，到了那里就下不去，因为用拐杖你要下去也不容易，也很危险。所以我们很期待环境的改善，因为不是为了身障朋友，而是为了你跟我的将来，或者是给所有需要的人。所以要的是什么？尊严跟平等。他们不要我们同情，他们要的是同理。所以呢，我们就看见生命真的很脆弱，但是也很坚韧。我们看每个人都努力的活着。那虽然有时候我们的身障朋友，的确生活上他的工作权，找工作真的不容易。但是我们期待这个社会能够我们从自己开始，我们就这一点点，我们去接纳跟我们不一样的人。那透过每个人的努力，一定可以翻转世界，可以改变一些偏见跟歧视。就像我们的车，我们公务车那我们就是用这段经文勉励我们的团队，在这样的服务过程当中，我们一定要刚强壮胆，因为我们相信神与我们同在。那我们到神要我们去哪里服务，我们就是必须勇敢向前。所以我们就是用这样的经文去勉励我们团队一起往前走。那这个过程当中，我们也期待弟兄姐妹与我们一起同行。我们看见就是有需要的，跟我们一起往前走，陪伴我们。我们看见这些弱势，我们能够体会受苦。那我们就是期待各位弟兄姐妹可以继续为我们代祷，那是最重要的。现在感谢主，我们的恩典满满。所以我就觉得最重要是让我们来这边做事工报告。那等一下呢，我们期待就是我们的伙伴有一个小小的，他们也是很努力。我们班的戏剧我们找导演来教他们戏剧。曾经我们也请过一个导演是全部看不见的。全盲的导演来教他们，我们请了好多导演，就像我们那个专业舞团的导演，他也是一只眼睛看不见，可是他是艺术总监，他可以带一群人到国外去展演。所以我们期待在过程当中，我们也跟我们的服务对象说，因为前阵刚我们办一个活动，视障者说好想去溪头玩，我们想说视障者都看不见的话，你去溪头怎么玩？可是他们怎么玩？他们就可以体会那里的风，那里的温度，甚至那个气味，对不对？森林的味道。所以我那时候我们就带了一群我们的身障者，有看不见的，有听不到的，一起去，看见他们手牵手，肩搭肩往前走。我们告诉他们，真的不要怕，我们就往前走，因为我们都在。你们跟我们都一直在这里。好，那以下呢，我们就会透过小小的一个戏剧的一个展演，让大家知道一下，就是他们其实在求职过程当中会遇到的苦境。好，谢谢。那我们就请我们的伙伴们预备，来 ，OK 吗？对。
有，我们有麦克风。我们今天来的伙伴有第一类，就是第一类是属于比较精神方面的，有的可能是曾经遭遇忧郁等等哈。那过程他们等一下自己会说。那我们有第二类的，有视障朋友啊，但是他们还有微薄的视力。那当然还有第7类的啊，我们的肢体障碍者哈，那个有过来。还有我们有一位那位 B 哈，他可以等一下听他说，他是属于重大器官的一个身心障碍者。好，你们预备好了吗？好，那我们的时间就交给我们的伙伴们。我们今天不好意思，今天的故事发生在一间名为早茶万能公司的公司。这间公司目前正在征求演员与清洁打扫人员，许多人带着期待来面试，但是他们遇到的第一关，不只是工作能力的考验，也是一道关于理解与偏见的考验。第一位郑佑成，请进。新班好，佑成，你知道你今天应征的工作内容是什么吗？我是来应征演员。你年纪那么大了，你是不是做阿公了？你是做什么工作的？我平常我是在我们那边的话，有请卖发光的彩券。那我真的确实我当阿公好几年了。那我还有。你年纪那么大了，行动又不方便，你怎么表演？我靠着努力表演啊，我是一个舞者啊，我也去过很多国家。你是不是担任一个不重要的角色？没有啊，我去过很多国家表演，还有去过很多地方去表演的。坐轮椅怎么表演啊？坐轮椅就是我们的脚，我们可以表演啊。那用这样要对你有什么用啊？你先去外面等着吧。面试官是佑成，他是一个从小他就碰到刚好流行小儿麻痹，受到病毒感染的，所以导致他才会双腿不能行动。所以你这样子太客气了。我还可以跳得很棒，佑成，你千万不要气馁。面试官的话也不用放在心上，这间公司只是跟你没有缘分。你看，我也和你一样是一位身障者，虽然视力模糊，但我也成功面试过很多工作哟。我相信你一定可以的。好，谢谢你。先入为主，不被倾听，不被友善的对待，如同我们生命中那一道看不见的墙，才让我们自己怀疑自己。好在有同才柔情的出现，同样面对身体的限制，也仍然有被看见、被肯定的可能，仿佛一道光，让我们再次燃起了希望。第二位进来吧。第二位是医生，他是我们第5类的身心障碍者。他因为消化系统的障碍，导致他在18岁之前都无法正常的饮食。医生，你说说看，你有什么擅长的事情呢？我很勤快，我也很努力。你这么瘦小，你满18岁了吗？你那么瘦，你有没有吃饭？我今年已经24，我是因为我们家是一个，我是3胞胎的老二，大家肠子那么长，我肠子那么短，所以消化吸收营养不良。我看你这样搬不了东西，体力也不好，我们公司工作都不适合你，请回吧。我有在夜市打工，擦桌子，然后换碗盘。好了，你不要说了，请回吧。医生，不要沮丧，你的努力大家都看得见。
再等等看，你一定还有很多工作机会的。好，谢谢。下一位请进。第3位是逸轩，他在大一那一年，因为遭遇到大车祸，导致他部分神经肌肉的受损，左眼视力狭隘，也因此而被迫终止了学业。逸轩，请你说说看你目前的身体状况，你是不是出过大车祸？车祸的时候伤到了脑，影响到了肌肉神经，所以我的肌肉只要动作做久都会很紧绷相应。我们公司大楼那么大，你清洁得干净吗？我很细心的，我会努力的清洁干净。那你要浪费我多少天的薪水啊？我看还是算了，你先到外面等吧。逸轩，你虽然伤到了手部神经肌肉，但你无畏艰难，努力复健，还完成了大学学业耶。我相信你的努力和勇敢，证明你是一位生命的斗士。我想你可以再去找更适合你专业能力的工作。你说的对，谢谢。真正的能力不一定是藏在速度、力气跟体力里，有些能力是藏在一个人他愿意重新站起来，愿意继续学习，愿意面对生活的勇气里。律师官，你为什么要对他们那么严格呢？我以前也是这样被要求来的啊。可是你真的觉得这样好吗？那你说说看该怎么办呢？你不也是一位隐形的身障者？是因为为了给你机会，你才有机会当上面试官的吗？那你有什么办法？你先来听看看我们唱这首歌吧。谢谢你们爱我的每个人，在我的身体上我的旅程，给我挣脱，勇敢地去醒来。当我的护卫为我祷告，心里更强韧。谢谢你们爱我的每个人，让我努力后可以谢谢自己很坦诚。回想不同，或绝望到躲开，但你们做的总让我想坚强负责任，为了爱重生。用心，微笑，微笑，支持你，谢谢大家。谢谢你们的挑战，那这个很努力在过每一天。好，我们谢谢，请回座。好，我们就把时间交给牧师为我们做祷告。Aisyah dia persusunan sabi dan nama dia maju pas mana-mana dari jenderal atau Aisyah nama para kakawi udah pakai kena tiba ke ayah ya Aisyah dia maju nama orang raja betul mereka sasa mereka kipakin kuas senang dia pada bahasa pasti sebelum ini pinangka semua dia mau so papa cucun yang maju dia mau tu nama tujuannya pasal ibadah nama tujuannya pasal sebelumnya ayah yang ini naik suho so nanti mau dia shooting dah sauni ada kena ada dia kurang nanya kena sarima awan cuaca apa sih kata inuri jadi inuri naik cuaca senang sama kayak anak suria baliwa你说你跟他杀人啊？你说你跟他杀人啊？第二个，第二位，
makaya mo na sumadwa ki darwai, makaya mo na madwa ki aiwan. Ni jua za kia cukup-cukup, anak maka jua cukup-cukup ni maju. Ni jua na maka parak, makaya syurin yang maju tak. Oh, so aneh jua kena saling atia waktu ki darwai, maya masyasya. Oh, ki aiwan ni kepada itia maju. No makaya tiawau. Antara pusara jani kan, itu kira lain itu nama para cakap kasui. Itara ya tidak saling apa itu nama aritani tidak apa satu itu nama tanda kapasitas hubungan maya masyarakat wilayah. Sing-singan lain menjadi sokai, itu. Amina ya saling ada tatang jin tu ada inuri, ayat na mumai dapat semara. 一努力我们同心来祷告。大家都知道了，我有答应什么？Bapak bagian itu turu paku cawawan, dari para wacana subawa, bila mana puringalinga, bila mana kemilah, tua suturu, tua su pelsekar, tua suwarunganya cuma, bila mana makaya, ada pada tamu-tamu, mana suara kama pula, sama kaya mana papurban. Ribu dan seterusnya semua. Ni akan tu banyak. Baiklah masyarakat itu kai dan apa sebab-sebabnya tuan yang inuri teman kita itu 政府中心的施工，不要那kiam tanus dan yang semua. Kipusin senang. Amara sukses sekalian nama pula dijual, bila sukses senai ayat na kipaparangan. Ni kipaparangan jangan tanusun, ni karawan tanusun. Sutura su peskan udah juaita rusak hanya pina sawaru mara soya kama pula udah kena marwa kipa parangus kosi taromadanan dan sebenarnya semasa di Yesus Kristus. Amin. Amin. Sar. 우리 파트 보라이ten tuata ginongga wa kai no chinas tuata hini tauchikar tuata inakinan shani sa seraka watasinai tedai 50atau rusa 我们一起站立来回应诗歌在我们的台湾诗152首我们唱3节的主语1节的中文唱第1节的中文先唱主语Pasari
Bagaga, Situdi di Muni atas naik Dedai Alhamdulillah 奉献台湾升旗180条，好，奉献的是由我们曾元成执行。慈悲爱我们在天上的父神，我们满心的感谢你，谢谢你在过去一周所赏赐的恩典。在这奉献的时刻，我们不只献上我们的财物，更求你帮助我们献上自己，完全交托给你，将所有都奉献给你，愿为你所用。玛利玛利亚那格玛西达姆苏阿尼亚给那伊那嘎万阿布赞嘎兰乌里巴高高瓦们伊达埃亚达努苏乌拉苏伊那勒万尼亚伊努里勒万比那嘎多阿迪耶稣基督阿门。阿门。Basmalam Churu di Kuala Churu, Koko Lý永斌长老。大家平安。平安。好，我们来看我们的周报，大家看到的说的，你上回来那的周报。第sangas. Nalit na di sangas si Majetua yu dinichi. Ajua nalit ajua tata wa sausau jua mantai dai sama sepat. Ajua ni asila wa kingking ijua 50 rusai dai sa 50. Ajua na padama sausua na inugikai mantapulo sa marusa cikan. Nakitoga ijua mantulo sa mansiwa ni siwagsi mantapulo awando. Ijua terwedai 50 sa 50 na kingking marusa sinsi. Na padama iwi ka lorongan ijua maspat di selat suja lagi sengat. Ai ceto hujingkai ana rehai ijua marusa pulu atau masjid ijua pitwa kojol taidai 30 awata na kingking. Itu masuk asin sireu ijua mantapulu sa masjid. Aroedai 20 kingking anisyo mantapulu sa manam. Ijua kujul 5 dai 50 akingking. Na pasula wata katirehai imaletwa ulma kumian ijua man 20 sa amam pito ana reha.
大巴什马瓦家经济嘛的多的是领导多个阶段人话不是。潘武雄一对来，林启雄古俊，林美花古俊，许春妹李买来，洪颖霞一对来，温雅玲古俊，左金梅李买来，叶玲杰50古俊，董文桥古俊，卢美惠古俊，陈明辉50古俊，陈丽霞50古俊，曾清一古俊。于西安古俊、林志明古俊、陈林古俊、蔡青春古俊、陈克军李买来、陈孝文李买来、于绿玉李买来。伊说嘛，如说不啊那天天，伊说我了，希望古俊啥喜欢的，啊那就我的天天，关思成古俊、许春梅古俊、吴罗明把这古俊啥过来的，杨子迪李嘛古俊、左金梅古俊啥来的。李秋莲文马古俊，李进秀德拉古俊少文买的，叶林杰文马古俊，董文桥50古俊，王木国古俊，陈明辉5拉里马古俊，曾清一5拉38古俊，于西安18古俊，陈克仪1多古俊3来的，于立义古俊，伊个曼达布鲁3万5万那经济，1多啦50古俊30来的，伊个那感谢经济。韩信仪文马古俊，林江花古俊，林兆进古俊，林吉雄古俊，郭智慧古俊，于静玲古俊，王金花文买代，许春妹李买代，黄子瑶古俊，卓金梅李买代，李秋莲古俊，杨家平古俊，卢美惠李买代，伊个的阿七，并且干多个单60古俊，伊说曼达布鲁38的那经济，伊说我啦，阿罗古俊3代代。伊叫那谈就比经济黄进尧李来的，三路都那在经济啊，在上个3年秋，伊叫91万5600个5角位，11万6650，还就嘛那在3个那在上个3年秋。那把什么话在申请案，伊说下一周的施工分配，7月22号星期3给都改，好的基督申请的陈丽霞长老。好的，我讲林雅涵姐妹，好的，在这边呢是修调这个尼罗嘎，你们的多希望海洋达布阿卡兰达布罗阿多比多阿卡兰，伊就在门徒修炼的模拟牧师10代事业组，7月24号星期5，阿德雷汉以及后面什么第6万的模拟牧师什么状。你后面什么打入另外，你可以把长老什么的。第3组是到陈永生吗？还是到谭新宇？谭新宇嘛好，陈永生，好。这3股面什么就要有陈永生的家里哈，陈桂英执事什么是吧？用股面什么古王阿山，第12主角什么是吧？股面什么叫有萨利兰？di Shonin Buksha semacam, itu mana binumpen tu ada kerehan. 7月26号星期日6点半，我们基督圣山di Shonin Buksha，9点半是青年施工纪念主日哈，题目呢主礼，司礼也是青年团契。6点半的事情，吴雅莹姐妹，9点半邱凯祥弟兄。6点半的奉献是陈桂英指示，9点半是如意同学。报告是青年团契领唱仪式，献诗也是青年团契。音控高礼中指示插花第4组。读经也是青年团契，招待青年团契，所以下个礼拜是青年主日施工你们要做预备。你们在多安尼就学系第3组的老师信息分享杨子迪，老师有美惠、袁成、齐安、李杰。各团契的施工，下个礼拜天呢，收年团契的来等呢，那个礼拜麻烦我们陈牧师来带领，好的弟弟王金义姐妹。今天有没有留下来的团契？做礼拜的青年会要留下来，还有呢？都没有了哈，青年会留下来。好，我们来念这个7月份的经济箴言第1章第7节，我们同声一起来念。
敬畏上主是智慧的开端，愚蠢的人轻视智慧，也不愿意学习。啊，来，麻烦啊，报告事项，萨苏贝诺德维达，西巴达头劳拉，伊巴在多sangat-sangat Isaya 55. Malay tentu soal ada ujian soal masih masih so kay masih dengan cici we, nama tadi masih damit na semalam tu asal singan, ujian tadi soal tiap usia na, wanita sembusa na semalam tu akai nuat semas, 愿我们平安基金会的工作能够顺利平安辛苦你们。7月23号星期四。第求年牧秀的片段球盖传道部tadi macam ambaka juga kena terpulang yang maju. 星期六di Muni牧秀的片段球盖产花中心产花委员会di mana kadang-kadang部落发展的研习会，seperti kata Nori。那礼拜天就是青年主日请青年预备。 你这边有没有特别？好，白油箱进来还有没？没有了哈。好dari pasukan Inuri akan mencandarkan menjadi dewi. Ia memang usia pas malam. Dapat. Muli pasamandang dito at isla-islang Inuri. Sangat-sangasan di masing-masing itu at hinoga bakay mo sinas papubarong ay na tulang nang ay suata kinamakuda manatinatin mo sinas kamitin sa kasikarunan amana natin mo sinas kamitin. 我们有第一个代祷的事项，公祷的事项是从我们今天所领受上帝的话语里面，我们来感谢神在我们的本相为上帝的创造，在你自己本身要来献上感谢那么大西卡巴德金为这种让我们有这样子的一个机会来感谢神，大西卡巴德金那心包括我们今天谈的是，这是bersama kasih Indian atau Kyukai. Nama kuda susi pacunan tekso atau Kyukai. Agay na sa pinagasilunga ay ini nama patujuan ng pacunsun kay Indian. 第二个。 让上帝创造你的眼睛，一定有你独特的看见。我们为我们的教会来祷告，你看见我们教会不足的地方、需要的地方，我们就在这边来效力，用我们的祷告来让上帝的国在你我心中有更美好的看见。这是巴山terus dah si kainulian amana su ginogo tu soba ai chua kena simate tua sini pasmaro tanutena 这个平安基金会这个肾脏福利中心这是比较出来kainulian那怎么呢 sudah pasu si kainuli 这个地方也是要需要大家用自己那是爸爸是上帝在今天我们从这个肾脏福利中心所带给我们的看见是什么？愿上帝感动你，感动我，来为我们这个基金会也为我们肾脏福利中心一起来用我们的祷告
Aja bili-bilian. Kena pulapen na kagian. Ada ri pakubarangan kami nama pulat. Tasuni kain nuri nagbina ka rai chua ta kimejunan chua medena biapa mana berusuki mana uri sebab ta tanitan uri sata si kainian dan nama kaya na pinakubarungan na sinaswa na sulibat chua kala kulabayan na kata wala na kata bubu uri na dalmaza pakubarungan kamitan juga sifat itu juga makanya digacan ini menara itu ya gacan ini bili-bilinya di peringkat mana kalau kata ini kata gini Kaya pagsuran mayroon yang semas masyarakat pensura tengah-tengah niya inuri niya zungar niya kiawan mapula ta maraswaya ay suri ko tawayan tumarumadan to sumudan niya semas pagawga paparang tanis na niya semas kaya so kinisnayan niya inuri mapula kaya na marwa niya rawan niya si tarumadanan Tangan niya semas sa Yesus Kristo. Amin. Amin.
巴西巴布拉丹，在这里，我们一起来颂荣赞美我们今天所有的百善。愿神也在当中，要继续持续在每一天，在你我当中，这样的赞美的声音要不间断。颂荣245首。愿主耶稣基督的恩惠、上帝的慈爱、圣灵的感动，常与我们每一个人同在，从今时直到永远。阿门。阿门。平安。如果是有个生命的生意叫做有帮运，反正在伦敦呢，半年又会的。比如在我园区呢，包括你会跟teman-teman ngapain? Nah, mari berkenan apa dan macam ni juga siapa tahu apa rumah. 我们办一个园游会在文化园区嘛，记得那个时候我们是有，就是为了我们身障服务中心来办的，等等嘛，是吧？我们已经时隔10几年了哦，想一想应该要办了。啊，80周年的时候办吗？哎呀呀，好，开始计划啊，好，王牧师，你来一下，我们的教会有惯例，会来这边讲道的都会有一个伴手礼，我们请我们带一家好。感谢主哦，这个牧师前年退休的我哦，我有前年退休，然后现在都在这个协助中会的工作中。主要是我们需要的小东西，有我们小小的伴手礼，要么出入就吃做，出到希望牧师好，你这里我们服务中心的同工也不要担心哦，有准备就美食在下面，一起用餐再离开，让我们的长老小会有机会的话来，牧师可能没有办法牧师把他赶回去要播，因为中午要煮沙，所以就必须要赶回去，所以就请我们的长老们在麻烦一块我们这边同工一起用餐。比较是马老，今天刚好是我们的丰收季，部落的丰收季。那个除了在做教会吃饭以外，你吃不饱还可以到
可以到活动中心那边也有吃东西啊。今天早上有杀猪了，对不对？今天是原住民的杀猪，然后带小朋友认识那个猪的部位还有杀的程序还有什么东西可以吃，你可以吃的，什么是老人家吃的，全部都很清楚。这个是很有文化在里面的。好，有没有其他报告？妈妈。这个机构呢是属于针对专业的还是针对他们的师傅跟他们不提比较那老师报告macam ni kan. Itu aktiviti ayah Saya nak patut semua takai jual sasa. Muka patut nak muka, nama tahu kurarama. Kurarama baik, mau madanga. Muruanga. Ini amaluan ni. Acu, ini jual. Maya yang nama oda, dia jual isi yang maya. Acu ni, dia jual, dia jual. Aja tipu dingas tipu di mama tadi mula kemudian aja congkien dari ini dia hijau ada apa di antara tengah itu macam itu makanya pelajar nana sim saya aja sini kita terangkan itu di senamamo ini senari dah kaya aja asal sini ya itu asal itu 这个是北叶的叶北叶北叶你那是什么的收入做的景对做mana movie 馆Kamayan itu做mana children做kiliwat kami itu做的budaya kami itu nama bulat saat jual na sadinga kasukayan Durian ismado, atau mukurara menurut orang yang berdikasi, no, kita terwedai, 功能又增加了哈，功能又增加了，而且意义也不凡了哈，所以这是升级版这个是2.0的吗？还是3.0的？3.0的，不一样吗？3.01月300块了嘛哈，之前的是200块那么都出来咱们sini Pak Cawan Matsuna Sekota Churu请大家踊跃购买，这是我们潘文华长老他的手工艺所做的新的版本3.0的版本可以充电，有手机座这边有一个，如果你要充电的话，它连这个动线都已经做好了，并且呢它有说明了哈，因为这是就版权所有在北叶潘和晚长老是北叶的，所以它这个代表的是一个叶子的意思，叶子的形，所以是北叶的叶非常的有意义，那也能够看见你的爱心在我们北叶教会我们要增建一个沐浴馆，因为我们在这边的场域有受到限制，所以我们需要能够要扩大一下我们教会的活动的范围，所以有这样子的一个募款的义卖的活动这样子简单的报告Mani，谢谢。那另外一件事情我们大家一起来最喜欢的大合照，要补口红的呢，也可以趁这个时间赶快补一下你的口红Di pasasinya nanti di pabukimnyangan nanti mana sinamajan amat datang ke masing-masing dari Pitong Tang Buci Bu Jongxi 就在这里了坐着就好了。我位置大了点好嘞。自己调位置咦，太高了吧？北岳
爱你，爱你，爱你。耶稣爱你，我也爱你。好，好，快点。好，彼得跟。有给你这个哦。好，感谢主。这个是林姐的。有膝盖，今天聚会人数9点半有73个人。za Tanzania kai ni buksi Maloron no soni titinai sansuan ilada nama limuno no soni imajai tua ikai kita yang tuai cuma mata dia 然后 no makai tulutas mamaje potong jongsi ruska ja acara cilu dua ya di suncio so ya berapa apa ya cinabu albaiknya mamaje ini asma terjadi musibah Lihat malawa tatu manuka kan mereka sempat apa ya cinabu amina kita tulen nama maje potong jongsi musoni no naki cimiluda jota zamana pakibangabang jo pakibangabang nakuya tipuleka mana mo sa taidenite ajo chulupiu no ya masih kiri ada tuh kada kana kita tulen pai cuma chulupiu makuna makasi chulaya dulu masih anta ada nadi baik yang mama jadi potong jongsi nunika mereka si ibu gacani ibu mio ni apa kau一起家里彼此互道平安。Hari lah, hari. Oi. Ini lupa.